އައްސަލާމު ޢަލައިކުމް. މިފަހަރުވެސް ގޯލްޑް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އާދެ، އެނގިވަޑައިގަންނަވާ ފަދައިން މި ޕްރޮގްރާމަކީ އަޅުމެން ކުރިއަށް މިއޮތް އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް އާދެ، ތައްޔާރުވުމުގެ ގޮތުން ގެނެސްދޭ ޕްރޮގްރާމެއް. އާދެ، ރާއްޖޭގެ ހުރިހާ ކުޅިވަރުތަކަކުން މި މުބާރާތަށް ވަމުންދާ ތައްޔާރީތައް އަޅުމެން މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ކޮންމެ ދުވަހަކުވެސް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އެގޮތުން ކޮންމެ ދުވަހެއްގެ ޕްރޮގްރާމްވެސް ކޮންމެސް ހާއްސަ މައުޟޫއަކަށް ނޫނީ ހާއްސަ ކުޅިވަރަކަށް އަޅުމެން ހާއްސަކޮށްލާ މިވަނީ. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމް އަޅުމެން ތަފާތު ކޮށްލާ މިވަނީ. މީގެ ކުރިން އަޅުމެން މި މުބާރާތަށް ވަމުންދާ ތައްޔާރީތަކަށް ވާހަކަ ގެނެސްދީފަވާނެ. އެހެންނަމަވެސް މި ޕްރޮގްރާމް އަޅުމެން ހާއްސަ މިކޮށްލަނީ އެންމެ ފަހުން ނިމިގެންދިޔަ މުބާރާތަށް. އަދި އެ މުބާރާތް އަދި ނަމޫނާއަކަށް ބަލައިގެން މިފަހަރުގެ މުބާރާތަށް ތައްޔާރުވަމުން މިދަނީ. 2015 ވަނަ އަހަރު އެންމެ ފަހުން އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް އޮތީ ރިޔޫނިއަންގަ. އެ މުބާރާތުގަ ރާއްޖެ ހޯދި ކާމިޔާބީ އަދި މިސާލަކަށް ނަގައިގެން އަޅުމެން މިފަހަރުގެ މުބާރާތުގަ އެއަށްވުރެ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދޭތޯ މަސައްކަތް ކުރަން މިދަނީ. ހުރިހާ ކުޅިވަރެއްވެސް ހަމަ ގައިމުވެސް ހަމަ އެފަހަރު އެ ހޯދި ކާމިޔާބީތައް މިސާލަކަށް ނަގައިގެން މިފަހަރު އިތުރު ކުރިއެރުންތަކެއް ހޯދުމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް، ވަރަށް ރަނގަޅު ތައްޔާރީތަކެއް ވަމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މި ވާހަކަތައް އެންމެ ގާތުން ގެނެސްދެވޭނެ ދެ ފަރާތް އަޅުގަނޑާއެއްކޮށް މިއަދުގެ ޕްރޮގްރާމްގައި ބައިވެރިވަމުން މިދަނީ. އަދި 2015 ވަނަ އަހަރުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ދިޔަ ރާއްޖޭގެ ކޮންޓިންޖެންޓްގެ ޗީފް ޑި މިޝަންގެ ގޮތުގަ ހަރަކާތްތެރިވި އިޙްސާން އަބްދުލް ޣަނީ. އަދި އަޅުމެންގެ ސްޕޯޓްސް ޓީމު އަދި ޕީއެސްއެމް ސްޕޯޓްސް ޓީމްގަ އޭރު ހަވާލުވެގެން ހުންނެވި ހަފްސީ. އަދި އެފަހަރު ހަމަ ޓީމާ އެއްކޮށް ވަރަށް ވަރުގަދަ ޓީމަކާއި ގޮވައިގެން ގޮސް ހުރިހާ ކުޅިވަރެއް ވަރަށް ގާތުން ހަމަ ކަވަރ ކުރި ފަރާތެއް ގޮތުގަ ހަފްސީ ފާހަގަކުރެވިދާނެ. މީގެ އިތުރުން ހަފްސީ ވަނީ ހަމަ ފޮތެއްވެސް އެ މުބާރާތަށް ހާއްސަކޮށްގެން ނެރެފަ. އެހެންކަމުން ވަރަށް ގާތުން ހުރިހާ ކުޅިވަރެއް ބެލި ދެ ފަރާތުގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން މިދަނީ. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އެންމެ ފުރަތަމަވެސް ހަމަ ސާންތީ ހުރީމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޮބާބާއޭ މިދިޔަ އަހަރުގެ މުބާރާތް ނޫނީ 2015 ވަނަ އަހަރުގެ މުބާރާތުން އެންމެ ބޮޑަށް ސާންތީއަށް ފާހަގަކުރެވިގެން ދިޔަ ކަންތައްތަކަކީ؟ ޝުކުރިއްޔާ ރީމާ. އިނގޭތޯ 2015 ވަނަ އަހަރު މި ބޭއްވި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަކީ އަޅުގަނޑުގެ މި 2008ގެ ފުޓްބޯޅައިގަ މި ސާފް ޗެމްޕިއަންޝިޕް ލިބުނު ކާމިޔާބު ނަގާފަ އަޅުގަނޑު އެންމެ އުފާވި މި މުބާރާތެއް ވުމުން އެ ދުވަހޭ ވެސް ދެންނެވިދާނެ އަޅުގަނޑު. މީ އަޅުގަނޑު ހަމަ ތަފާތު ތަޖުރިބާއެއް. މީ ހަމަ ހުރިހާ ގޮތަކުން ބެލިޔަސް ރާއްޖޭގެ އެންމެ ބޮޑު ކޮންޓިންޖެންޓު ދިޔަ ފަހަރު 2015، އެންމެ ގިނަ މެޑަލް ހޯދި. އެހެން ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑަށް ތަފާތު ތަޖުރިބާއެއް ކުރެވުނު މި މުބާރާތެއް. މި ހާއްސަކޮށް އަޅުގަނޑަކީ ފުޓްބޯޅައިގަ މި ހަރަކާތްތެރިވާ ވަރަށް ގާތުން އެހެން ކުޅިވަރުތައް ފެނުމުން އެއީވެސް އަޅުގަނޑަށް ލިބުނު އިތުރު ހިތްހަމަޖެހުމެއް. އެ ކުދިންތަކެއް ކުރާ މަސައްކަތާ މި ތަފާތު މި އެކި ކޯޗުންނާ އަދި އެސޯސިއޭޝަންތަކުގެ ރައީސުންނާ މި ކަންތައްތައް ބަލާލުން އަޅުގަނޑުގެ ވަރަށް ގާތުން ލިބުން މީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ތަޖުރިބާއެއް އަޅުގަނޑު. އެބަ ހަފްސީ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ސާންތީވެސް ފާހަގަކޮށްފި ފުރަތަމަ ގޯލްޑް މެޑަލް ސާއިދު ހޯދި 100 މީޓަރު ދުވުމުން އެތަން ހަމަ އެންމެ ގާތުން ފެނުނު އެއް ފަރާތެއްގެ ގޮތުގަ ހަފްސީ ފާހަގަކުރެވިގެން ދާނެ. އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވެން އެ މަންޒަރު ބަލާލި ހުރިހާ ދިވެހިން ކަހަލަ ގޮތަށް ކަރުނަ އަރާ ރޯކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެން. އަޅުމެންނަށް ހަމަ ހަބަރު ލިބުމުން ދިޔަ އޭރުވެސް. ކޮންކަހަލަ އިހްސާސްތަކެއް ބާ އެގަޑީގަ ކުރެވުނީ އަސްލު؟ އަޅުގަނޑު ހަމަ އެވަގުތަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު މި ސެޓުގަ އިށީނުމާއެކީ އަޅުގަނޑު ހަމަ ފަހަތުން މި ވަށައިގެން މި ފެންނަ ފޮޓޯތައް ފެނުނީމަ އަޅުގަނޑަށް ހަމަ ބައެއްފަހަރު ހިތަށް އަރާ މި ހުރެވުނީ ހަމަ ރިޔޫނިއަންގައި ނޫނީ ހަމަ ވަރަށް އެހާވެސް ބޮޑަށް އަޅުގަނޑަށް އެ މަންޒަރުތައް އެބަ ސިފަކުރެވޭ މި ފޮޓޯތަކާ އެކީ. އިނގޭތޯ ހަމަ ފުރަތަމަ މިތާ ތެރޭގަ ހަމަ އިށީނުމާއެކީ ވަރަށް ބޮޑަށް އެ ހަނދާންތައް އާވެގެން ހިނގައްޖެ. ދެން އެ ގޭމްސްއަކީ އަޅުގަނޑުގެ މި ސްޕޯޓްސް ޖާނަލިސްޓެއްގެ ގޮތުގަ ހާއްސަކޮށް ނޫސްވެރިއެއްގެ ގޮތުގަ މި ހޭދަކުރި 15 އަހަރުގެ ދިގު މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑަށް ހަމަ އެންމެ ރަނގަޅު ތަޖުރިބާ އަޅުގަނޑަށް ހަމަ އެންމެ ކަވަރު ކުރާ ހިތުން ކަވަރު ކުރެވުނު ގޭމްސް. އެ ގޭމްސްއަކީ އަޅުގަނޑު އެންމެ މި މުޅި މި ކުޅިވަރު ޖާނަލިސްޓެއްގެ ގޮތުގަ ހޭދަކުރި މުއްދަތުގަ ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތުގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަނީ އެ ފުރުސަތު. ދެން ވަރަށް އުފާވެރި ވަގުތުތަކެއް ހާއްސަކޮށް އެތްލީޓުންގެ އެ އުފާވެރިކަން ކައިރިން ފެނުން، އެ ކުޅުންތެރިން އެ އޮހޮރުވާލި ދަލާ އެކީގަ އެ ލިބޭ ހިނިތުންވުން، އެ ކަރުގަ މެޑަލް އަޅުވާލީމަ އެ ގައިން ހީބިހި ނަގާ ނެގުން ހަމަ އެ ކުޅުންތެރިންނެކޭ އެއްވަރަށް އަޅުގަނޑުމެންނަށް ހަމަ އެ ގޭމްސް ތެރޭގަ ފާހަގަކުރެވެނީ ހަމަ އަޅުގަނޑުގެ ކަރުގައި ހަމަ އަޅުވާލާ މެޑަލްއެއްގެ ގޮތުގަ އެކަހަލަ ގޮތަކަށް ހަމަ ބައެއްފަހަރު ހިތަށް އަރާ އަޅުގަނޑަކީ ވެސް ހަމަ އެތްލީޓެކޭ އެ ފީލް ހަމަ އައިކަން އަޅުގަނޑަށް ފާހަގަކުރުން. ދެން މި ފުރުސަތު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ސާންތިއާ އެއްކޮށްވީމަ މި ހަމަ 2008ގެ ސާފް ޗެމްޕިއަންޝިޕް ސާންތިމެން ހަމަ އެ ތަށި އުފުލާލިއިރުގަ ކަން ދިމާކުރި ގޮތުން ނޫސްވެރިއެއްގެ ގޮތުން އަޅުގަނޑު ވަރަށް ޅަ ހަމަ ވީޑިއޯ ކެމެރާ ހިފައިގެން ސްރީލަންކާގެ ސްޓޭޑިއަމްގަ ދަނޑު މަތީގަ ހުރުމުގެ ފުރުސަތު ލިބުނު އެކަކު އަޅުގަނޑަކީ. އެހެން މި ދެ ތަޖުރިބާ ވެސް އަޅުގަނޑު ހަމަ ސާންތިއާ އެއްކޮށް ކުރެވުނީމަ މި ފުރުސަތު ހިތަށް އެރީ ހަމަ ފާހަގަކޮށްލަން. އެވެސް ހަމަ ވަރަށް ބޮޑު އުފަލެއް، މިވެސް ހަމަ ވަރަށް ބޮޑު އުފަލެއް. ސާންތި، އަޅުމެން ހަމަ 2015ގަ މެޑަލް ތަކެއް ހޯދި ވާހަކަ އަޅުމެން ދައްކަން ބޭނުންވަނީ ހަމަ ގައިމުވެސް އެންމެ މެޑަލްއެއް ނޫންކަން ފާހަގަކޮށްލަން މި ޖެހެނީކީ. އެހެންނަމަވެސް އަޅުމެން ހަމަ މި މުބާރާތަށް 2019 ވަނަ އަހަރުގެ ކުރިއަށް މިއޮތް އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ތައްޔާރުވަމުން ދާއިރު، އެ މުބާރާތާ އަޅާ ބަލާއިރު ކޮބާބާ އެންމެ ބޮޑަށް ވިސްނަންޖެހޭ ކަންތައްތަކެއް ގޮތުގަ ފާހަގަކުރެވޭނެ ކަންތައްތަކެއް؟ އަދި މި އަޅުގަނޑަށް މިދިޔަ މުބާރާތުގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި ހާއްސަކޮށް ބެޑްމިންޓަން، ޓީޓީ ކަހަލަ ކުޅިވަރުތަކުން އިނގޭތޯ. އެ ކުޅުންތެރިންގެ މި ޑިސިޕްލީނާ، އެ ކުޅުމަށް، އެ ކުދިންގެ ފޯކަސް މެޑަލްއަށް މި ކަންތައްތަކަށް އެކުދިން ވިސްނާ ވިސްނުން އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އެހެން ކުޅިވަރުތަކުން އަޅުގަނޑަށް މި ފެނުން ހަމަ މާ ބޮޑަށް ފެނުނު އިނގޭތޯ މި ދެ ކުޅުންތެރިން. ހާއްސަކޮށް މި އަޅުމެން މި އެންމެން މި ދައްކަނީ ސާއިދުގެ ވާހަކަ. ސާއިދު އަޅުމެންނަށް ވަރަށް ގާތުން ދިމާވާއިރުވެސް އެއްކަ ވަރަށް ސީރިއަސްކޮށް އަބަދުވެސް އެއްކަލަ އެ ފޯކަސް ހަމަ މި އަބަދުވެސް އޭނަގެ ކޮންސެންޓްރޭޝަން ގެއްލުވާ ނުލާ މި ވިލެޖް ތެރޭގަ އުޅޭއިރުވެސް މި ކަންތައްތަކާ އެއްޗިހި. ދެން މީގެ އެންމެ ބޮޑަށް ވިސްނަން މި ޖެހެނީ ހަގީގަތުގަ މި އަޅުމެންނަށް މިހާރު މިދިޔަ އަހަރު މިއަށް ގެންނަ ކަމަށް ވަންޏާމުން ހަގީގަތުގަ ކިހާ ވަރަކަށްތޯ އަޅުމެން އެ ކޮންޓިނިއު ކުރީ 2015ން ފެށިގެން މިއަދާ ހަމަޔަށް ބައެއް އެސޯސިއޭޝަންތަކުން މިއަށް ފޯކަސް ކޮށްގެން ވަކި ޕްލޭނެއްގެ ދަށުން މި އެ ފަހަރު ހެދިފަ ހުރި ގޯސްތައް މި ފަހަރު މި ކެރީ ކުރީ ކިހާ ވަރަކަށްތޯ އަޅުމެން ބަލާލަން ޖެހޭ. މިދިޔަ އަހަރު އަޅުގަނޑުގެ ތަޖުރިބާއަކީ އެންމެ ބޮޑަށް ޓީމުތައް ހަމަ ކުރިމަތިލާން ރަނގަޅު ފެސިލިޓީސްތައް ރާއްޖޭގަ ނެތުން. މި އެއީ 2015 ވަނަ އަހަރުގަވެސް ހަމަ އަޅުމެންނަށް ދިމާވި، އަޅުމެން އެ ކޮމިޓީގަ ތިބިއިރުގަ ހާއްސަކޮށް ހަމަ ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުން އެސޯސިއޭޝަންތަކަށް ކުޅުންތެރިންނަށް އެކަންތައްތައް ކުރުން. އެ ފެސިލިޓީސް ނެތުން އެއީ ހަމަ އެ ކުޅުންތެރިންނަށް ދިމާވި. ދެން އެންމެ ބޮޑު މައްސަލަޔަކީ މިހާރު އަޅުމެންނަށް އަޅުގަނޑަށް ހީވަނީ މިހާރު އެކަންތައްތައް ރަނގަޅު ކޮށްފަހެން އޮންނާނީ ވެސް. މި ކުޅުންތެރިންނަށް މި ބޭނުންވާ ނިއުޓްރިޝަންއާ ސަޕްލިމެންޓު ކަންތައްތައް އިނގޭތޯ. މިހާރުގެ ކުޅިވަރަކީ ހަމައެކަނި އެކުދިން ދަނޑުގައި ކުރާ މަސައްކަތެއް ނޫން. މި ކުދިންނަށް އެބަ ބޭނުންވޭ ވަރަށް ރަނގަޅަށް އެ ކުޅުންތެރިންގެ ކެއުމާ މިކަންތައްތަކަށް ފޯކަސް އެބަ ކުރަންޖެހޭ ހަމަ ޓްރޭނިންއާ އެއްވަރަށް. އެ ކުޅުންތެރިން މިސާލަކަށް 2 ގަޑިއިރުގެ 3 ގަޑިއިރުގެ ޓްރޭނިންއެއް ހަދާ އަޅުމެންނަށް މިސާލަކަށް އިންޑިވިޖުއަލް ސްޕޯޓްސް އެއްޗެއްގަ އަޅުމެން އެބަ އެހެންވީމަ އެ 3 ގަޑިއިރު ހަދާ ޓްރޭން ރަނގަޅު މީލްއެއް ވެސް އެބަ ނަގަންޖެހޭ. އަދި އިތުރަށް ސަޕްލިމެންޓް ވެސް އެބަ ނަގަންޖެހޭ. އެހެންވީމަ މިކަންތައްތަކަށް އަޅުމެން މިދިޔަ އަހަރު ނިންމާލިއިރުގަ އަޅުމެން އޮންނާނެ އޮލިމްޕިކް ކޮމިޓީއަށް އަޅުމެންގެ އޭރުގެ ސްޓިއަރިން ކޮމިޓީން ލަފާ ދީފަ މިކަންތައްތަކަށް ފޯކަސް ކުރަން އެބަ ޖެހޭ އަޅުމެން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރު އެކަންތައްތައް ހައްލު ކުރެވިފަވާނެ ކަމަށް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑަށް އަޅުމެން. ދެން އަނެއްކަމަކީ ރަނގަޅު ތަންތަނުން އަޅުމެން އެބަ ޖެހޭ ޓްރޭނިން ފެސިލިޓީ މި ކޭމްޕް އެއްޗިހި ވެސް މި ކުޅުން. މިސާލަކަށް ސާއިދުގެ އަސްލު ހަގީގީ ސަކްސަސްއަކީ އޮލިމްޕިކް ކޮމިޓީން ހޯދަދެއްވި ފުރުސަތެއް ޖެމައިކާ ދެއްތޯ. އެހެންވީމަ ޖެމައިކާގެ އެ ރަނގަޅު ފެސިލިޓީސްގަ ރަނގަޅު އެތްލީޓުންނާ އެއްކޮށް ދުވަން ލިބުނު ފުރުސަތު ހަގީގަތުގަ އެ ޓްރޭން ކުރުން އެއީ އަސްލުގަ އެ ލިބުނު ކާމިޔާބީއަކީ. އެހެންވީމަ މިހެން ހުރި ބައެއް ކަންތައްތައް އަޅުމެން އެބަ ޖެހޭ މިދިޔަ އަހަރުގެ ތަޖުރިބާއަށް ބަލާފަ މި އަހަރު އަޅުމެންގެ މި މުބާރާތްތައް ދާއިރުގަ މިކަންތައްތައް ރަނގަޅު ކުރުން. ދެން އަނެއްކަމަކީ އަޅުމެން މެނޭޖްމަންޓުން މި ކުރަން ޖެހޭ ކަންތައްތައް އެންމެ ފަހު ވަގުތު ކުރަން ނުތިބެ، އެންމެ ހަމަ ދުރާލާ މިކަންތައްތައް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިކަން ސްމޫތުކޮށް މި ގޭމްސް ނިންމާލުމުން. ހަފްސީ، އަޅުމެން ހަމަ މި ވާހަކަ ދައްކާއިރު، މި ބޮޑަށް އަޅުމެން ހަމަ މީގެ ކުރިން ނޫސްވެރިންނާ އެއްކޮށް ވެސް ހަމަ ޕެނަލްއެއް ކުރިއަށް ގެންގޮސްފިން އަޅުމެން ހަމަ މީގެ ކުރިން 2015 ވަނަ އަހަރުގެ އައިއޯއައިޖީ ހަމަ މި މުބާރާތް ކަވަރ ކުރި ނޫސްވެރިންތަކަކާ އެއްކޮށް. ހަފްސީއަށް ކޮބާބާ ނޫސްވެރިއެއްގެ ގޮތުން އެ މުބާރާތް ކަވަރ ކުރަން އުޅުނުއިރު ދިމާވި އެންމެ ބޮޑު ހަނދާން ނައްތާލަން އުނދަގޫ ނޫނީ އުނދަގޫވި ކަންތައްތަކުގެ ތެރޭ ފާހަގަކުރާނެ ކަމެއް؟ މީގަ ހަނދާން ނައްތާލަން ހަމަ އުނދަގޫ ކަމަކަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ކާމިޔާބީތައް އަޅުމެން އުފާވެރި ހަނދާންތައް ސިކުނޑީގަ އޮންނާނީ. ދެން މީގަ އަޅުގަނޑު ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން މި ގޭމްސްއާ ބެހޭގޮތުން ހާއްސަކޮށް މި 2015ގެ ގޭމްސްއާ ބެހޭގޮތުން ވާހަކަ ދައްކާ ކަމަށް ވަންޏާމު ކުރިއަށް އޮތް ގޭމްސްއަށް އަދި ނޫސްވެރިންގެ ޓީމެއް ހަމަ ފުރަން ތައްޔާރުވެފަ އިންއިރުގަ އަޅުގަނޑުގެ ހަމަ ތަޖުރިބާއާއެކީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މީކީ މި ވާދަވެރިކަން ނޫސްވެރިންގެ ތެރޭގަ އޮންނާނެ. އެއްބަޔަކު އަނެއްބަޔަކާ ތެރޭގަ ވާދަވެރިކަން އޮންނާނެ. އެހެންނަމަވެސް އެއަށްވުރެ ބޮޑަށް އަޅުމެންނަށް ހަމަ 2015ގެ ގޭމްސްގަ ވެސް ފެނުނީ މި ހުރިހާ ރައްޔިތުންނަށް މި މައުލޫމާތުތައް ވަގުތުން އަވަހަށް ފޯރުކޮށްދިނުމުގެ ރޫހެއް ނޫސްވެރިންގެ ތެރޭގަ ވެސް އޮތީ. މި ހުރިހާ ނޫސްވެރިން އެކި ތަންތަނުގަ އެއް ވަގުތެއްގަ ކުޅިވަރުތައް ކުޅޭއިރުގަ ހަމަ ބަހާލައިގެން އެކި ތަންތަނުގަ މިހާރު އެއްބަޔަކު މިސާލަކަށް ހަމަ ސާއިދު ދުވާއިރުގަ އޭނަ މެޑައްޔަށް ވަރަށް އުއްމީދު ބޮޑު. އެކަން އެނގޭ އެންމެންނަށް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ތެރޭގަ އޮތް ވާދަވެރިކަން ހަމަ ފޮޓޯގްރާފަރުން ވެސް މި ޖާނަލިސްޓުން ވެސް ބޭނުންވި އެގަޑީގަ އެހެން ކުޅިވަރުތައް ދޫކޮށްލާފަ، މި ސާއިދު މެޑަލް އުއްމީދު ބޮޑުވީމަ އެތަނަށް ދާން. އެހެންނަމަވެސް އަޅުމެން ހަމަ ވާހަކަ ދައްކައިގެން އަޅުމެން އޭގެ މައްޗަށް އަޅުމެން އިސްކުރިން އަޅުމެންގެ ގައުމު، އަޅުމެން އެތްލީޓު، ހުރިހާ އެތްލީޓުންގެ މި ކާމިޔާބީގެ ވާހަކަތައް ގެނެވޭނެ ގޮތެއް. އެއް ޖާނަލިސްޓް އަނެއް ޖާނަލިސްޓަކަށް ހަމަ ހުރިހާ އެއްޗެއް ހިއްސާ ކުރި. ހުރިހާ އެއްޗެކޭ މިހެން ދެންނެވި ކަމުގަ ވީނަމަވެސް ސައިޑް ސްޓޯރީތަކެއް އަމިއްލައަށް ހުންނާނެ. މިސާލަކަށް ވަކި ކުޅުންތެރިއެއްގެ އިންޓަވިއު ނޫނިއްޔާ މީނަ ފާހަގަކުރެވޭ ވަކި ކަހަލަ ސައިޑް ސްޓޯރީ، އިންޓްރެސްޓިން ސްޓޯރީތައް ހުންނާނެ. އޭގެ ބޭރުން ހަމަ ޖުމްލަ ސްޓޯރީ، ޖުމްލަ މަންޒަރު އަޅުމެން ހަމަ އެއްބަޔަކު އަނެއްބަޔަކަށް ހިއްސާކޮށްގެން، ވަރަށް މި ވަރުގަދަ ޓީމް ވޯކެއްގަ ހަމަ މި ގޭމްސްގަ ހަމަ ބައެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް ހަމަ މި އެތްލީޓުންނެކޭ އެއްގޮތަށް ހަމަ އޭގެ ބައެއްގެ ގޮތުގަ ނޫސްވެރިން މަސައްކަތް ކުރި. ހަމަ މި ކުރިއަށް މި ގޭމްސްގަ އަޅުން ހަމަ ގަބޫލު ކުރަނީ އެގޮތަށް ކަމަށް މިހާރު ހަމަ މީޑިއާ ޓީމެއް އެކުލަވާލައިފަ އޮލިމްޕިކް ކޮމިޓީގެ ހަމަ ބެލުމުގެ ދަށުން މިދަނީ. ހަމަ އެ ނަތީޖާ ހަމަ ތަކުރާރު ވާނެ ކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޔަގީން ކުރަން. އަޅުމެން 2015 ވަނަ އަހަރުގެ މުބާރާތުގެ ވާހަކަ ދައްކަމުން މިދަނީ. މި މުބާރާތަށް ބަލާއިރު އަޅުމެންނަށް ފެނިގެން ދިޔަ ވަރަށް ބައިވަރު ކުޅިވަރުތަކެއް. ވަރަށް ވަރުގަދައަށް ވާދަކުރަމުން ދިޔަ. އެހެންނަމަވެސް ހަމަ އެންމެ ފަހު ފިޔަވަޅާ ހިސާބަށް ނޭޅި ދިޔަތަން ފެނިގެން މިދިޔައީ. ބައެއް ފަހަރު ހަމަ މެޑަލަކާ ވަރަށް ގާތްވެފައި ހަމަ ވޮލީ ކަހަލަ ކުޅިވަރުތަކުން ވެސް ފާހަގަކުރެވިގެން ދިޔަ. ސެމީ ފައިނަލްގަ ފަސް ސެޓަށް ގޮސްގެން ބަލިވެގެން ދިޔަތަން ވެސް ފެނިގެން ދިޔަ. ހަމަ އެކަހަލަ ބައިވަރު ކުޅިވަރުތަކެއް އަޅުމެންނަށް ފާހަގަކުރެވުނު. އެ މުބާރާތަށް ބަލާފަ މިފަހަރު އިތުރު މަސައްކަތެއް ކޮށްގެން މެޑަލްއަކާ ހިސާބަށް ދެވޭނެ ކަމަށް ސާންތި ގަބޫލުކުރާ ކުޅިވަރުތަކަކީ ކޮބާބާ؟ އަޅުގަނޑު އުންމީދު ކުރަނީ ހަމަ ހުރިހާ ކުޅިވަރަކުން ވެސް މި ބުނީ ހަމަ މިދިޔަ އަހަރަށްވުރެ މި އަޅުގަނޑުމެން ހަމަ ރަނގަޅު ކާމިޔާބެއް، އަށް މެޑަލް އަށް އިތުރުކުރުން، މި މެޑަލްތަކެއް އިތުރުކުރުން. ދެން ހާއްސަކޮށް މިދިޔަ އަހަރު އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުން. ހާއްސަކޮށް މި ޓީމްތަކުގަ މި ތިބި އަންހެން މި އެތްލީޓުން މި އިންޑިވިޖުއަލް ސްޕޯޓްސް އެއްޗީގަ ހަމަ މި ބުނީ ހަމަ ބައިވެރިވި އަންހެން އެތްލީޓުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މެޑަލް ހޯދުމުގަ ވެސް ހާއްސަކޮށް މި ޓީޓީ ބެޑްމިންޓަން މި އެއްޗިހިގަ ވެސް މި އަޅުގަނޑަށް ފާހަގަކޮށްލަން އަދި އެތްލެޓިކްސްގަ ވެސް ހަމަ މި އަންހެން އެތްލީޓެއްގެ މި ކާމިޔާބު. އެހެން އަންހެން އެތްލީޓުންގެ މި ޕަރފޯމަންސް އަޅުގަނޑު ބަލާއިރުގަ ކޮމްޕެއާ ކުރާއިރުގަ ތަންކޮޅެއް ބޮޑަށް ތަފާތުކަމަށް އަޅުގަނޑު މި ފެންނަނީ. ދެން މިފަހަރު ވެސް އަޅުގަނޑު އުންމީދު ކުރަނީ މި ތަންކޮޅެއް ބޮޑަށް މި އަންހެން އެތްލީޓުންގެ ފަރާތުން މި ހަމަ އެއަށްވުރެ މާ ތަފާތު. ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑު ހީވަނީ އެ ކުޅުންތެރިން ފޯކަސް ކުރާލެއް ވެސް ބޮޑުވެފަ މިކަންތައްތަކަށް މި އެ ކުޅުންތެރިންގެ ވަގުތު ވެސް ދޭލެއް ބޮޑުވީމަ އޭގެ ނަތީޖާ ކަމަށް މި ފެންނަނީ. ދެން އަޅުގަނޑު މިފަހަރު އެންމެ ބޮޑަށް ހަމަ ދެކިލަން ބޭނުން ހަމަ މި ސާއިދު އެ ހަމަ އެ އެ ކަންތައްތައް ހަމަ އެ މެޑަލް ހަމަ އަނެއްކާވެސް ހަމަ އެ އިތުރު ގޯލްޑެއް އަޅުގަނޑުމެންނަށް އަދި އެ އިތުރު މި ދެ ގޯލްޑެއް ވަރު އަޅުގަނޑު ގެންނަން އެއީ އަޅުގަނޑު ހަމަ ދެކޭ ހުވަފެނެއް ހަމަ. ދެން އިތުރުން އަޅުގަނޑު ހަމަ ބޭނުން މި ޓީމް ސްޕޯޓްސް އިނގޭތޯ. ޓީމް ސްޕޯޓްސްއެއްގަ ހަމަ އަޅުގަނޑުމެންގެ ޓީމެއް އެޓްލީސްޓް ބްރޯންޒެއް ނަމަވެސް ހޯދާތަން ދެކެލުން. ދެން މި ފުޓްބޯޅައިން ބަލާލާއިރުގަ ވެސް އަސްލު ހަގީގަތުގަ މި އަޅުގަނޑުމެން މި ރީޖަންގެ ޓީމްތަކަށް ވުރެ ވަރުގަދަ އިނގޭތޯ ފުޓްބޯޅަ. ފުޓްބޯޅަ ވަރުގަދަ މި އަޅުގަނޑުމެންނަށް މި ޓީމްތަކާ ވާދަކުރަންޏާ އަޅުގަނޑުމެން ތަންކޮޅެއް ބޮޑަށް ތައްޔާރުވެސް ވާންޖެހޭ. ދެން ފުޓްބޯޅަޔަކީ މިހާރު މި ކަންތައްތައް ދިމާކުރި ގޮތުން އަޅުގަނޑުމެންނަށް ނުދެންނެވޭނެ އަޅުގަނޑުމެން އެންމެ އެކަށޭނެ ވަގުތެކޭ ފުޓްބޯޅަ ތައްޔާރުވާން މި ލިބުނީ. ދެން އޭގެ އިތުރުން އެކަމް ވޮލީއާ، ވޮލީ މި މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ ތަފާތު ކޮށް ފެންނަމުން އަޅުގަނޑު ވެސް ކުޑަކޮށް ޕްރޮގްރާމްތައް ބަލާލާއިރު ކޯޗުންނާ މި ކަންތައްތަކަށް ކޮމެންޓު ދޭއިރު އެ އަޅުގަނޑު އުންމީދު ކުރަނީ ވޮލީ ވެސް މީގަ މިދިޔަ އަހަރަށް ވުރެ ރަނގަޅު އެޓްލީސްޓް ބްރޯންޒެއް ކޮންމެސް ހިސާބަކުން ނަގާފާނެ ކަމަށް އަޅުގަނޑު އުންމީދު ކުރަން މި ފަހަރު ހަމަ. އެހެންވީމަ އެއީ އަޅުގަނޑުގެ ދެން އެހާ އަޅުގަނޑު އެދެނީ ހަމަ ހުރިހާ ކުޅިވަރަކުން ވެސް މިދިޔަ އަހަރަށް ވުރެ މި އެޓްލީސްޓް ވާހަކަ އަޅުގަނޑުމެންގެ ނެޝަނަލް ރެކޯޑްތަކާ އެއްޗެސް މުގުރާ ތަންކޮޅެއް ބޮޑަށް އެވަރު ކޮށްލެވުނަސް އަޅުގަނޑުމެންނަށް މި ކާމިޔާބީއެއް މި. މިފަހަރުގެ މުބާރާތަށް ބަލާއިރު، އޮލިމްޕިކް ކޮމިޓީން ކަނޑައަޅާ ހަމަ އޮތީ 15 މެޑަލް ހޯދުން، 15 މެޑަލްއަށް އަމާޒު ކޮށްގެން މިފަހަރު ގޭމްސްއަށް މި ދަނީ ހުރިހާ ކުޅިވަރެއް އެއްކޮށްލާ. ގާތްގަނޑަކަށް 10 ވަރަކަށް ކުޅިވަރުން ރާއްޖެ މިފަހަރު މުބާރާތުގަ ވާދަ އެބަ ކުރޭ ޕެރަ އޮލިމްޕިކްސްއާ އެއްކޮށް. ކިހިނެއްބާ ހަފްސީ ގަބޫ މިފަހަރުގެ ހަމަ މިހާރު އަޅުމެންނާ އެއްކޮށް މަސައްކަތް ނުކުރިނަމަވެސް ހަމަ ސްޕޯޓްސް ކަވަރ ކުރާ ޖަރނަލިސްޓެއްގެ ގޮތުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ވަރަށް ބައިވަރު ކުޅިވަރުތައް ހަމަ ވަރަށް ގާތުން ހަމަ ބަލަމުންދާ ފަރާތެއް ގޮތުގަ ފާހަގަކުރެވެން. މިފަހަރު މުބާރާތަށް ތައްޔާރުވި ތައްޔާރުވުން ކިހިނެއްބާ ހަފްސީ ކުރަނީ؟ އަޅުގަނޑު ވެސް އެންމެ ފުރަތަމަ މި ސާންތިއަށް އަމާޒުކުރި ސުވާލާ ގުޅިގެން ސާންތި މި ނިންމާލި ހިސާބަކީ ވޮލީގެ ހިސާބު. ދެން އަޅުގަނޑަށް ހީވަނީ މިދިޔަ އަހަރު އަޅުމެން ނިންމާލި ހިސާބުން ބަލާ ކަމަށްވާނަމަ އަޅުމެން މެޑަލްއަކަށް ދެން ހަމަ ކުޑަ އިތުރަށް ހިތްވަރެއް ލައިގެން، މި މަސައްކަތް ކޮށްލައިގެން މެޑަލް ހޯދުމުގެ ފުރުސަތު އެންމެ ބޮޑީ ނޫނީ ހަމަ ކުޅުންތެރިން ވެސް ކޯޗިން ޓީމް ވެސް އެ އިތުބާރު އެ ޔަގީންކަން އެންމެ ބޮޑަށް މިހާރު ވަދެފަ އޮތް. އަދި އަޅުމެންގެ އެކްސްޕެކްޓޭޝަން ވެސް މިހާރު ތަންކޮޅެއް ބޮޑަށް ހައިކޮށް މިއޮތީ ވޮލީ މެޑަލްއެއް ހޯދުން. ވޮލީގެ ފިރިހެން ޓީމަށް ސާންތި ފާހަގަކުރި ގޮތަށް ލޯ މެޑަލްއެއް ހޯދުމަކީ މިހާރު އަޅުމެން އުއްމީދު. ހާއްސަ ގޮތެއްގަ މި ޔޫރަޕްގަ މި ފުރިހަމަ ކުރަމުންދާ ތަމްރީނުތަކާ އެކީގަ އަޅުމެން ހަމަ މި ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން ވެސް އަދި ސަޕޯޓަރެއްގެ ހައިސިއްޔަތުން ވެސް ހަމަ މި އުއްމީދު ކުރަން އެބަ ޖެހޭ މި އެ މެޑަލް ހޯދާނެ ކަމަށް. އެއީ އިންވެސްޓް ކުރާ ކަމަށް ވާނަމަ ނޫނިއްޔާ އެ ފުރުސަތެއް ހޯދަދީފި ކަމަށް ވާނަމަ އެ ފުރުސަތުން އެ ނަތީޖާއެއް އައުމަށް ހަމަ ކޮންމެ މީހަކު ވެސް އެބަ އުއްމީދު ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ވޮލީ އެ ހާއްސަކޮށް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެމީހުން ހަމަ މި ތަމްރީނުތައް މެދުނުކެނޑި ކުރިއަށް ގެންދާތާ. ދެން ކަންދިމާކުރި ގޮތުން އެމީހުން މި އުއްމީދުކޮށްގެން ތިބީ ތައިލެންޑުގަ ޓްރޭނިން ހަދަން. އެހެންނަމަވެސް ފަހު ވަގުތު އެއްވުރެ މާ ރަނގަޅު ފުރުސަތެއް ތަނަވަސްވުމާއެކީގަ ކުޅުންތެރިންގެ މޯޓިވޭޝަން ވެސް ރަނގަޅުވާނެ، ހިތްވަރު ވެސް ރަނގަޅުވާނެ. އެހެންވީމަ މެޑައްޔަކަށް ކުރާ އުއްމީދުތައް ވަރަށް ބޮޑަށް ބޮޑުވާނެ. ދެން ތި ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ހަމަ މިދިޔަ މުއްދަތުގެ ތެރޭގަ ހަމަ ބައެއް އެތްލީޓުންނާ ވެސް ހަމަ ކުޅިވަރު ކުޅޭ ތަންތަނަށް ގޮސްގެން ވެސް ހަމަ ވަކިވަކިން ހަމަ ބައެއް ކޯޗުންނާ ވެސް ވާހަކަ ދެއްކިން. އޭގެ ތެރެއިން އެއް ކުޅިވަރެއް އެއީ ޓީޓީއަކީ. ޓީޓީ ހަމަ ވަރަށް ރަނގަޅު ޓްރޭނިންތަކެއް އެމީހުން ފުރިހަމަ ކުރި. މިވަގުތު އަޅުގަނޑަށް ހަމަ ދިއްލީގަ އެންމެ ފަހުން ތަމްރީނު ފުރިހަމަ ކުރިއިރުގަ މާލޭގަ ހަމަ އިންޑިއާ ކުޅުންތެރިން ގެނެސްގެން އެމީހުން ޓްރޭނިންތައް ކުރިއަށް ގެންގޮސް އިންޑިއާގެ ކޯޗެއް ޓީމުގެ އެބަހުރި. އަނެއްކޮޅުން މި ވަރަށް ޒުވާން އުއްމީދީ ކުޅުންތެރިންތަކެއް ޓީޓީގަ އެބަތިބި. ދެން އެމީހުންނަށް ކަންދިމާކުރި ގޮތުން ބަދުނަސީބަކަށް ނޫނީ މިވަގުތަށް ދެރަޔަކަށް މިއޮތީ ރަފާ އަނިޔާގަ ހުންނަން ޖެހުން. އެހެންނަމަވެސް އަދި އިތުރު ހަމަ ޔަގީންކަމެއް ބޮޑުވި. އެހެންނަމަވެސް ހަމަ ކޯޗު ވެސް ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ޔަގީންކަމާ އެކީގަ ތިބި އެމީހުން މިދިޔަ އަހަރު މިދިޔަ ގޭމްސްގަ ހޯދި ނަތީޖާއަށްވުރެ ރަނގަޅު ނަތީޖާއެއް ހޯދުން. އެ މެޑަލީގަ މި ކުލަ ބަދަލުވީމަ އަޅުގަނޑު ހަމަ މި ވިސްނުމަކުން ބަލާއިރު އަޅުގަނޑުމެންގެ އޭގެ ކައުންޓު ކޮށްލަން ވެސް ރަނގަޅު ކަންނޭނގެ. 15 އިންނަ ތަނަށް 16 އެއީ މި ބްރޯންޒަކުން ސިލްވާއަކަށް ޖެހިއްޖެ ކަމަށް ވާނަމަ އެ އުފާ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ލިބޭނެ. ދެން ބެޑްމިންޓަންއަށް ބަލާއިރުގަ ހަމަ މިހާ ދާދި ފަހުން އެމީހުން މުބާރާތެއް އެ ނިންމާލީ. އެ މުބާރާތުގަ ހަމަ ރާއްޖޭގެ ކުޅުންތެރިން ހަމަ ގާތްގަނޑަކަށް ފާހަގަކޮށްލަން އައިއޯއައިޖީގަ ވާދަ ކުރާ ގައުމުތަކާ އެއްކޮށް އެ މުބާރާތް އެ ކުޅުނީ. އެހެންވީމަ އެ ކުޅުންތެރިން އެ ހޯދި ކާމިޔާބީއާ ކުރިއެރުމާ އެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީން ކުރެވިދާނެ. މި ބެޑްމިންޓަން ވެސް އަޅުމެންނަށް މެޑައްޔެއް ލިބިދާނެ ކަމަށް. އެހެންނަމަވެސް ބެޑްމިންޓަންގަ ވެސް އަޅުމެންނަށް ހަމަ ކޮންމެސް ވަރެއްގެ މި ނުތަނަވަސްކަމެއް ވެސް އެބައޮތް. އެއީ ފަހު ވަގުތުގަ ހަމަ ވަރަށް ސީނިއަ ކުޅުންތެރިންތަކެއް ކޮންމެ ސަބަބަކާ ހުރެ ނަމަވެސް ހަމަ ޓީމާ ދުރަށް ދިޔުން ނުވަތަ ދުރަށް ދާން ޖެހުން. އަދި އެ ސަބަބު އަދި ކޮން އެ ވާހަކައެއް ނޫން ކަންނޭނގެ އަޅުމެން މިވަގުތަށް މުހިންމީކީ. އެހެންނަމަވެސް އެ ކުޅުންތެރިންނާ ވެސް އެއްކޮށް ދިޔަ ނަމައީ އަޅުގަނޑު ހަމަ ނޫސްވެރިއެއްގެ ގޮތުން ހިތަށް އަރަނީ އަދި މާ ބޮޑަށް މި މެޑައްޔަކަށް ކުރާ އުންމީދު ބޮޑުވާނެ. ދެން ކުރިން އަޅުމެންނަށް މެޑަލް ލިބުނު ކުޅިވަރުތައް ހަމަ އެތްލެޓިކްސްގެ އިތުރު މެޑަލް ހޯދާނެ ކަމަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން. އެތްލެޓިކްސްއަށް ބަލާއިރު ހަމަ ސިއްތި ފާހަގަކުރި ގޮތަށް އެތްލެޓިކްސުން ވެސް މިފަހަރު ހަމަ އުއްމީދު މި ކުރަނީ އިތުރު މެޑަލްތަކަކާ ހަމަ އިތުރު ޓްރޭނިންތަކަކާ އެއްކޮށް ވަރަށް ރަނގަޅަށް ހަމަ ހުރިހާ އެތްލީޓުން ވެސް މަސައްކަތް ކުރަމުންދާތަން ފެނިގެން މިދިޔަ. ސާއިދު ވެސް އަޅުމެންނަށް ވަރަށް ގިނަ ހަމަ ފާހަގަކުރެވިގެން ދޭ މެލޭޝިޔާގެ ވެސް ވަރަށް ފަހުން ހަމަ ގޯލްޑް މެޑަލްއެއް ހަމަ މެލޭޝިޔާ އޯޕަން މުބާރާތަކުން ވެސް ނަގާ އޮތްތަން ފެނިގެން މިދަނީ. އެއީ އަޅުމެން ހަމަ ހުރިހާ ދިވެހިން ވެސް އުއްމީދު ކުރާ އެންމެ ބޮޑު އުއްމީދެއް ހަމަ އެ އެތްލީޓަކަށް އޮތް އެތްލީޓް ސާއިދު. މިއަދު މިދިޔަ ފަހަރުގެ މުބާރާތުގެ ވާހަކަ އަޅުމެން ދައްކަމުން ދާއިރު މި ފަހަރުގެ މުބާރާތަށް ވަމުންދާ ތައްޔާރީތައް ވެސް ސާންތި ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެބަދޭ ކަންނޭނގެ. ހަފްސީ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްފި. ހަމަ ހުރިހާ ޓީމްތަކަކުން ވެސް ވަރަށް ދުރާލާ ތައްޔާރުވަމުން މިދަނީ، ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. ސާންތި އެންމެ ހިތްހަމަ ޖެހޭވަރަށް މި ފަހަރުގެ މުބާރާތަށް ރާއްޖޭގެ ކޮންޓިންޖެންޓް އެބަ ތައްޔާރުވަމުން ދޭބާ؟ އަޅުގަނޑު ދެން މިހާރު މި އެހެން ކުޅިވަރުތަކުގަ ރިމާ އަޅުގަނޑަކަށް މާ ބޮޑަށް އެކަމަކު އަޅުގަނޑު ހަމަ ޓީވީ ބީއެސްއެމް މި ދައްކާ މި ބައެއް ޕްރޮގްރާމްތައް އަޅުގަނޑު ފޮލޯ ކުރަން. ހަމަ މި ދެން އަޅުމެންގެ ހަމަ ވަރަށް ގިނަ މި ކުޅިވަރުތައް ދެން ހާއްސަކޮށް މި އަޅުމެންނަށް ޓީޓީގެ މި އަޕްޑޭޓް ލިބޭނެ. އެއީ އަޅުމެންގެ ހަމަ ތެރޭގަ މުއިނާ ހުރުމުން ފުޓްބޯޅަ އެސޯސިއޭޝަންގަ. އެހެން އަޅުގަނޑު ހަމަ ނަން ހަމަ އެނގޭ ވަރަށް ހަމަ ވަރަށް ބުރަކޮށް ހަމަ ހުރިހާ އެތްލީޓުން ވެސް މި މަސައްކަތް ކުރަން. ދެން މީގެ ކާމިޔާބީއެއް ހޯދާއިރު ހަގީގަތުގަ މިދިޔަ އަހަރުގެ ސަކްސަސްއަކީ އެނގޭތޯ މި އަޅުމެންނާ މި އޮގަނައިޒިން މި ކޮމިޓީގަ މި ތިބި ބޭފުޅުންނާ މި ހަގީގަތުގަ ޓީމްތަކުގެ މެނޭޖްމަންޓުގަ މި ތިބި މީހުންނާ ގުޅުން އެނގޭތޯ މި އަޅުމެން ހަގީގަތުގަ މިދިޔަ އަހަރު މި ހަމަ ވަރަށް ބޮޑު ހަމަ ވަރަށް ގިނަ ކަންތައްތަކާ ކުރިމަތިލި. އޭގަ އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން ހަފްސީ މި ހަމަ މީޑިއާގެ ބޭފުޅެއް މިތާ އިންނެވި. ހުރިހާ ހަބަރެއް ގެނެސްދީފަ ހުރި ވަރަށް ޕޮޒިޓިވްކޮށް އެނގޭތޯ. ހަމަ ހަފްސީމެން ވަރަށް ގާތުން ފެންނާނެ އަޅުމެންނަށް ޓީމްތައް ދިޔަ ފުރަތަމަ ދުވަހު ވެސް ދިމާވި މައްސަލަތައް އެނގޭތޯ. އެހެން އެ ހުރިހާ ކަމަކަށް އަޅުމެންނަށް ހާއްސަކޮށް ހަމަ ޓީމްތަކުގެ މެނޭޖަރުންނާ ޓީމްތަކުގެ އެސޯސިއޭޝަން 10 ވަރަކަށް އެސޯސިއޭޝަންގެ ރައީސުން އެކޮޅު ގުޅުއްވާ. ދެން މީ ހަމަ އެންމެން ދިން އެއްބާރުލުން އެނގޭތޯ. އަޅުމެންނަށް ހަމަ ފުރަތަމަ ވެސް މިސާލަކަށް އެ ކުޅުންތެރިންނާ އެ ކޮޓަރިތަކާ އެއްޗެހި ހަމަޖެއްސުމާ މިކަންތައްތަކުގަ އަޅުމެން ކުރީ އެއީ އަޅުގަނޑަށް ތަފާތު ތަޖުރިބާއެއް ހަމަ. އެ އަޅުމެންނަށް ހަމަ ހުރިހާ ކުޅުންތެރިން ކޮޓަރިތަކާ ހަމަ ޖައްސާފަ އަޅުގަނޑާ މި އަޅުގަނޑުގެ ޑެޕިއުޓީ ކަމުގަ ޒިނާނަށް މި ކޮޓަރިއެއް ނުލިބިގެން އަޅުގަނޑުމެން އުޅުނު ހާލު ވެސް އަޅުމެން ހަނދާން އެބަހުރި. އެހެންވީމަ މީގަ ދިމާވާނެ އިނގޭތޯ ބައިވަރު ކަންތައްތަކެއް މީގަ މި ގޭމްސްގަ ހަމަ ދިމާވާނެ. އަޅުމެން އެންމެ ބޭނުންވާ ކަންތައްތަކެއް މިހެން ނުހުރެދާނެ އިނގޭތޯ. މީގަ މުހިއްމީކީ އަޅުމެން ތައްޔާރުވެގެން ދިޔުން. މީގަ އަޅުމެން ހަމަ އެންމެ ވާސްޓް ސިނާރިއޯއެއް ވާހަކައަކީ މިކަން ކަމެއް މިހެން ހުރެދާނެ ކަމަށް ތައްޔާރުވެގެން ގޮސް އެންމެން އެކައްޗެއް ކިޔުން މީގަ މުހިއްމީ އިނގޭތޯ. މި ގޭމްސްތަކުގަ ހޯމް އެޑްވާންޓޭޖް ނަގާނެ މޮރިޝަސް ގޮވިއްޖާ މޮރިޝަސްއުން އެކަންތައްތައް ކުރާނެ. އެ ހަމަ މިކަންތައްތައް އޮންނަ ގޮތް. އެހެންވީމަ މީގަ މިހިރަ އެއްކަލަ މިހާރަކު އަޅުމެންގެ މި ރައްޔިތުން ވެސް އަޅުމެންގެ މި ހަމަ ގަބޫލެއް ނުކުރާނެ މި ދައްކާ މި ހުންނަ ވާހަކައެއް ޓީމްތައް މާ މީހުން މާ ބޮޑެއްޗޭ، ދެން މި ކޯޓު މި ކަމަކު ނުދޭ މި ކަހަލަ ވާހަކަތަކެއް. އޭގަ މީގަ އެ ވާހަކަތައް މަދުކޮށްފަ އަޅުގަނޑުމެން ހަމަ ބަލަންވީ މީގަ ޓީމުތަކާ އެއްޗެހި މި ކުރެވޭނެ، މި މީހުންނަށް ފައިޓް ކުރެވޭނެ ގޮތަކީ ކޮބާތޯ ބަލާފަ އަޅުމެން ކާމިޔާބު. ދެން އަޅުމެން މިހާރު މި ޒަމާނުގެ ކުޅިވަރުގަ އަޅުމެން އެންމެ ބޮޑަށް ކުރަން ޖެހޭ ކަންތައް އަޅުގަނޑަށް ރާއްޖޭގަ އަދި ތަންކޮޅެއް މަދު ފެންނަލެއް މި އޮޕޯނަންޓުން އެނަލައިޒް ކުރުން އިނގޭތޯ. އަޅުމެން މި ކުރަން ކުޅެން ޖެހޭ މީހުންގެ ވީކްނަސްއާ ސްޓްރެންތާ މިކަންތައްތަކާ އެމީހުން މިއަށް ތައްޔާރުވާން ހަމަ އޭ ޓު ޒެޑަށް އެބަ ބަލަން ޖެހޭ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ މުސްތަގްބަލުގަ އަޅުގަނޑު ދެކިލަން ވެސް ބޭނުން. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކޮންޓިންޖެންޓް ދާއިރުގަ ހަމަ ޑޮކްޓަރ ޓީމު މި އޮންނަ މީޑިއާ ޓީމު މި އޮންނަ ގޮތަށް އެޔަށް ވަކި ބަޔަކު ތިބުން. އެއީ އެމީހުންގެ ޒިންމާއަކީ މި ހުރިހާ ކަންތައްތަކެއް ބަލައިގެން މޮނިޓަ ކޮށްގެން، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މިސާލަކަށް މިތިބަ ޓީމް ސްޕޯޓްސް، މިސާލަކަށް ފުޓްބޯޅަ ކުޅެންޏާ ވަކި ޕެނަލްއެއް އެބަ އޮންނަން ޖެހޭ މި އެކަންތައްތައް ދިރާސާކޮށް ބަލާފަ އެ ހުރިހާ މައުލޫމާތެއް ގެނެސް ފުޓްބޯޅަ ޓީމަށް ދެވޭ ވަރުގެ. އެމީހުންނަކީ މި މުބާރާތަށް ދާން މިސާލަކަށް ދުރާލާ އަޅުމެންނަށް އަހަރެއްވަރު ކުރިން މި މައުލޫމާތުތައް އެއްކުރަން އެބަޖެހޭ. އެއްކޮށްފަ ގެނެސް މި ކަންތައްތައް އެބަ ކުރަން ޖެހޭ. އެހެންވީމަ އެއީ އަޅުމެންނަށް މިހާރުވެސް މަދުވާ އެއް ކަންތައްތައް. ދެން އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ހަމަ މި ކުޅުންތެރިންގެ މިހާރުން ސުރެއްވެސް ހަމަ ފޯކަސް އެބަ ކުރަން ޖެހޭ ކުޅުންތެރިންގެ މި ސަޕްލިމެންޓާ ނިއުޓްރިޝަންއާ މިކަންތައްތައް ކުރަން އެބަ ޖެހޭ. އެއީ އަޅުމެންނަށް ފެނުނު ވަރަށް ގާތުން އެއީ ހަމަ ރިޔޫނިއަން ކަހަލަ ތަންތަން ވަރަށް ބޮޑެތި އިނގޭތޯ. ވޮލީ ވެސް މިސާލަކަށް އެމީހުންގެ އެޑްވާންޓޭޖަކަށް މި އޮންނަނީ ހަމަ އެމީހުންގެ އެބަތިބި ޔޫރަޕަށް ނިސްބަތްވާ ބައެއް ކުޅުންތެރިން ވެސް އެމީހުންގެ އެބަތިބި. އަނެއްކާ އަޅުމެންނަށްވުރެ ގިނަ މުބާރާތް އެއްޗެހި އެމީހުން ކުޅޭލެއް. ދެން އަޅުމެން މުސްތަގްބަލުގަ ކާމިޔާބު ހޯދަންޏާމުން އަޅުމެން އެބަ ޖެހޭ ފެސިލިޓީސް އަޅުމެން ގާއިމު ކުރަން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރު މި ސަރުކާރުން ހަމަ ވަރަށް ބޮޑަށް ވިސްނުމެއް އަޅުމެންނަށް ފުޓްބޯޅައިން ގައިމުވެސް އުފާވެރި ހަބަރުތަކެއް. އޭގެ އިތުރުން އަޅުމެން ފެނޭ ހަމަ އިތުރު ކޯޓްތަކާ އެއްޗިސް އަޅަމުން މި ދާތަން. އެހެން އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަކަށް މިހާރު އެއްކަން ޔަގީން އެނގޭތޯ އެއީ ފުޓްބޯޅައިގަ އަޅުގަނޑު އުޅުނަސް އެހެން ކުޅިވަރުތަކުގެ އެބަތިބި ހަމަ ވަރަށް ތަފާތު ހުނަރުވެރި ކުޅުންތެރިން އެބަތިބި. ޒުވާން ކުޅުންތެރިން. އަޅުގަނޑުމެންގެ ޖީލެއް އެބަ ހަމައެކަނި މި މަދުވަނީ އަޅުގަނޑުމެން މި ކުޅުންތެރިން ޓްރޭން ކުރާނެ ބަޔަކާ އަޅުގަނޑުމެން އިންފްރާސްޓްރަކްޗަރ. އެހެންވީމަ މިކަންތައްތައް މިހާރު މި ފޯކަސް ކުރެވިއްޖިއްޔާމު އަޅުގަނޑުމެން އަޅުގަނޑު ޝައްކެއް ނުކުރަން މިފަހަރު އިރާދަކުރެއްވިއްޔާމުން އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު ދެކިލަން ވެސް ބޭނުންވަނީ އަށް މެޑަލްއަށްވުރެ އަޅުގަނޑުމެން މި ކަނޑައަޅާފައި ޓާގެޓް ފަހަނައަޅައިގެން ދިޔުން. ނުކުރެވޭވަރު ކަމެއް ނޫން. މީގަ ބޭނުންވަނީ އެއްކޮށް މަސައްކަތް ކުރުން އަޅުގަނޑު. އާންތި، އަޅުގަނޑު ހީވަނީ މިހާރު އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރިއަށް ނޫސްތައް މި ސޮފުހާތައް އުކާލާފި އަޅުގަނޑުމެންނަށް ފެންނާނެ ފިނިގަދައޭ، ހޫނުގަދައޭ، މި ކެއުން ތަންކޮޅެއް ސަކަރާތޭ، ނޫނީ ތަންކޮޅެއް ދަތުރު ދިގޭ. އަޅުގަނޑުމެންނަކަށް މި ފަހުން އައިސް ހަމަ ނޫސްތައް ހޭވިޔަސް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އެކަހަލަ ސުރުހީއެއް ވެސް ފެންނާނެ. އިނގޭތޯ އޭގަ އެއްކަމެއް އަޅުގަނޑަށް ހީވަނީ ނޫސްވެރިން ވެސް ކޯޗަކު އަދި އޮޅިގެން ވެސް ނޫނީ ވާހަކައެއްގެ ތެރެއިން ދައްކަން ބޭނުން ނުވޭ އެކަހަލަ އެއްޗެއް ބުންޏަސް ވެސް ނޫސްވެރިން ވެސް އެ ވާހަކަތަކެއް ގެންނާކަށް ބޭނުމެއް އެނގޭ މިހާރު ޕަބްލިކް ގަބޫލު ނުކުރާކަން. ހަމަ އެގޮތަށް ކޯޗުން ވެސް އެ ވާހަކަ މިހާރު ނުދައްކާ އިނގޭތޯ އެކަހަލަ ދަތިތަކެއް ހުއްޓަސް އެނގޭ މިހާރު ކުޅުންތެރިންނަށް ވެސް އެބަ އެނގޭ ކޯޗުން ވެސް އެބަ ގަބޫލު ކުރޭ އެކަހަލަ ދަތިތަކާ އެކީގަކަން ކާމިޔާބީ ހަމަޔަށް ދާން. އެހެންވީމަ އެ ވާހަކަތަކެއް މިހާރު އަޅުމެން ނުދައްކާ. އެއްވަރަށް ބޮޑަށް އަޅުމެން ހާއްސަކޮށް އައިއޯއައިޖީއަށް ދާއިރު ކުޅުންތެރިން ވެސް މިތިބީ ތަންކޮޅެއް ކޮންފިޑެންސާ އެކީގަ. އެނގޭ މި ދަނީ މެޑަލް ހޯދަންކަން، މެޑަލް ހޯދޭނެކަން. މި އޮލިމްޕިކް ކޮމިޓީން ވެސް އެސޯސިއޭޝަންތަކުން ވެސް މަސައްކަތް މި ކުރަނީ މެޑަލް ހޯދަން. އެހެންވީމަ އެ ވިސްނުމުގަ، އެ ވިސްނުން ގަބޫލުކޮށްގެން އެ ރޫހުގަ މަސައްކަތް މި ކުރަނީ ގޮސް. އެހެންވީމަ އަޅުމެން ހަމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ހަމަ މި އިރާދަ ކުރެއްވިޔާ ހަމަ މިފަހަރުގެ ގޭމްސްއަކީ ހަމަ މިދިޔަ ގޭމްސްއަށް ވުރެން ހަމަ ހުރިހާ ގޮތަކުން ވެސް ހަމަ ކާމިޔާބު ގޭމްސްއަކަށް ވެގެން ދާނެ. ހަމަ އަޅުމެން ހަމަ ސާންތި ދެންމެ ފާހަގަކުރި އިންފްރާސްޓްރަކްޗާގެ ވާހަކަ ވެސް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. 2023 ވަނަ އަހަރުގެ މުބާރާތް ރާއްޖޭގަ ބާއްވަން ހަމަ ސަރުކާރުން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. ދާއިރު ރާއްޖޭގެ ވަރަށް ބައިވަރު އިންފްރާސްޓްރަކްޗާތަކެއް ހަމަ ބިނާ ކުރަން އެބަޖެހޭ، ބައިވަރު ދަނޑުތަކެއް އަޅަން އެބަޖެހޭ. މިކަންކަމަށް ވެސް ވަރަށް ބައިވަރު ހަމަ މަސައްކަތްތަކެއް މިހާރުއްސުރެ ހަމަ ރާވަމުން މިދަނީ. މީގެ ސަބަބުން ވަރަށް ބައިވަރު ކުޅިވަރުތަކާއެކު އަޅުގަނޑު ހަމަ މިހެން މި ގޮނޑީގަ އިނދެގެން ވާހަކަ ދެއްކިއިރު ހުރިހާ ކުޅިވަރަކުން ވެސް ދަނީ ރާއްޖޭގެ ކުޅިވަރަށް ވަރަށް ބައިވަރު ކުރިއެރުންތަކެއް މިކަމުގެ ސަބަބުން ލިބިގެން ދާނެ ކަމަށް. ސާންތި ވެސް ފާހަގަކޮށްފި ހަމަ ވަރަށް ބައިވަރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް. ދެން މި އިތުރުން ހަމަ ހަފްސީ ތި ފާހަގަކުރި ގޮތަށް ދެންމެ އަޅުމެންގެ މި އެތްލީޓުން ވެސް އުޒުރު ދެއްކުމުގެ ބައި ވަރަށް ބޮޑަށް މިހާރު ހަމަ ނެތިގެން ގޮއްސި ކަންނޭނގެ. އެންމެ ފަހުން 2015 ވަނަ އަހަރުގެ މުބާރާތުގެ ވެސް ދަތި ކަންތައްތަކަކާ ދިމާވާނެ. ދިމާވި ނަމަވެސް އެ ވާހަކަތައް އެއްފަރާތް ކޮށްލާ މުބާރާތަށް ވިސްނުން ހުރިތަން ފާހަގަކުރެވިގެން މިދިޔައީ. އެއްވެސް ވަރަކަށް އެތްލީޓުންގެ ފަރާތުން އެކަހަލަ ކަމެއް 2015ގަ ފާހަގަކުރެވިގެން ދިޔަބާ؟ އަޅުމެންނަށް ހަމަ ވަރަށް ކޮންމެސް ވަރަކަށް ހަބަރުތައް ބަލާލިއިރު އުނދަގޫވާނެ ކަންތައްތަކާ އެއްޗެހި ހަމަ ފެނިގެން ދިޔަ، ކެއުމުގެ ކަންތައްތައް ވެސް ކޮންމެސް ވަރަކަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. ރިމާ ވިސްނާ، އަޅުމެން ނޫސްވެރިންގެ ޓީމު މާ ކުޑަވާނެ އެތްލީޓުންގެ ޓީމަށް ވުރެ. އަޅުމެން ފަސް މީހުން ހަ މީހުން އެއް ކޮޓަރީގަ ނިދީ. އަޅުމެން ފުރަތަމަ ގޮސް މި ވަންނާނެ ގެއެއް ނެތިގެން މި ހޮޓަލުގަ މި އެކޮމޮޑޭޝަން ހަމަ ނުޖެހިގެން އުޅުނީ. އަޅުމެން އެއް ހޮޓަލުގަ އެއްރޭ ނިދާފަ އަނެއް ހޮޓަލުގަ ނިދާފަ އަޅުމެން އުޅުނީ. އެހެންވީމަ އަޅުމެން ހިޔާލަށް ގެނައި އެތްލީޓުން އުޅޭނެ ހާލު. އަޅުމެން މި ނޫސްވެރިންގެ ކުޑަ ޓީމެއް ވަކި ހޮޓަލެއްގަ ތިބޭއިރު މި ދަތިތަކާ ކުރިމަތިލީ. އަޅުމެން މި ވެނިއުސްތަކަށް ނުދެވިގެން އަޅުމެން އުޅުނީ އެތައް ފަހަރަކު ހަމަ. އެ ދާން ބޭނުންވާ ގަޑިއަށް ނުދެވިގެން ވެހިކަލްއެއް ހަމަ ނުޖެހިގެން. އެހެން ކުޅުންތެރިން މިއަށްވުރެ މާ ހަމަ މި ޑިފިކަލްޓީސް ފޭސްކޮށްފަ އޮންނާނެ. އެކަމަކު އެ ވާހަކަތަކެއް ނުދައްކާ. އަޅުމެންނަކަށް ހަމަ ގައިމުވެސް ކުޅުންތެރިންގެ ޝަކުވާތަކެއް، ބަހަނާތަކެއް ނޫނިޔާ މިހެން ވީއޭ، އެހެން ވީއޭ ކީ މި ވާހަކަތަކެއް ހަގީގަތުވެސް އަޅުމެންނަކަށް ނީވޭ. މިހާރު ހަމަ ނޫސްތައް ހުޅުވާލިޔަސް އަޅުމެންނަކަށް ހިޔެއް ނުވޭ ހަމަ އެކަހަލަ އެއްވެސް ސުރުހީއެއް އެ ގޭމްސްގެ ތެރޭގަވެސް ފެންނާނެ. އެއަށްވުރެ ބޮޑަށް ހަމަ ކާމިޔާބު ހަމަ ހޯދަން ކެތްމަދުވެފަ ތިބިތަން އަޅުމެންނަށް ފެނިގެން ދޭ. އެހެންނޫން ސާންތި؟ އަޅުމެން ހަމަ ހަފްސީ ވިދާޅުވިހެން ހަމަ ވަރަށް ގިނަ ކަންތައްތަކާ ދިމާވި، ވަރަށް ގިނަ ޗެލެންޖުތައް. ދެން ދެހާހެއްހާ އެތްލީޓުން ދެއްތޯ މި ދައްކަނީ އެއްތަނަކަށް ޖަމާވެ މި އަޅުމެން ވެސް މި މިދިޔަ އަހަރު މުބާރާތް މި 2015ގަ މިއޮތީ އެކެކުން އަޅުގަނޑު ހަނދާންވަނީ 8 އޮގަސްޓު މި ދެން އަޅުމެން ފުރާފިން 26 ޖުލައިގަ އަޅުމެން އެޑްވާންސް ޓީމް. ދެން އަޅުމެންނާ އެއްކޮށް މި މީޑިއާ ދެބޭފުޅުން ވެސް ދިޔަ މި ހަމްޒާޔާ މި ޝިމާޒް. ދެން މި އަޅުމެން ގޮސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިން. ފުރަތަމަ ވިލެޖް މިސާލަކަށް އަޅުމެންނަށް ބަލާލެވޭނެ ގޮތެއް ވެސް. އެކަމް އަޅުމެންނަށް އެންމެ ފަހު ވަގުތު އިނގޭތޯ އެކްސެސް ވެސް ލިބުނީ އެތަނަށް ވެސް އަޅުމެންނަށް. މިސާލަކަށް އަޅުމެންގެ ޓީމުގެ މީޑިއާ ތިބެން ޖެހޭ ތަންތަނާ މި ހުރިހާ ކަންތައްތަކެއް ވެސް ވަރަށް އަޅުމެން ކުރިން ގޮސްގެން އަޅުމެންނަށް މާބޮޑު އެޑްވާންޓޭޖްތަކެއް ނޫން. އެކަމް ނެގުނު އެޑްވާންޓޭޖަކީ އަޅުމެންނަށް ލިބުނު އެ ފްލޯ، އެތްލީޓުންނަށް ލިބުނު ފްލޯ އިނގޭތޯ. އެއީ އަޅުމެން ހަމަ އޮލިމްޕިކް ކޮމިޓީންނާ އަދި އަޅުމެންގެ އެންމެ އިސްކޮށް ހުންނެވި މި އިބްރާހިމް ނޫރައްދީން އަޅުމެން ހެޑް އޮފް ޑެލިގޭޝަން އެ ބޭފުޅާގެ ދުރުވިސްނުމުން އަޅުމެންނަށް އެކަންތައްތައް ހަގީގަތުގައި އޮތީ ކުރެވިފަ. އެ އަޅުމެން އެހެން ފްލޯތަކުގަ ފާހާނަ މި އިންނަނީ ދެ ފާހާނަ މި އިންނަނީ އިނގޭތޯ ބޭރުގަ މި އިންނަނީ. ދެން އަޅުމެންނަށް ކުދިން ނަސީބު ރަނގަޅުކަމުން އަޅުމެން ކޮންމެ ކުއްޖެއްގެ ދެ ކުދިން އެ ތިބޭ ކޮޓަރީގަ ފާހާނައެއް އެބަ އިނދޭ. އެހެންވީމަ އެވެސް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އަޅުމެންނަށް ނެގުނު. ދެން މިގޮތަށް ގޮސް ހަމަ ބަލާނެކަން ވަރަށް ގިނަ ދަތިތައް ހަގީގަތުގަ މި އަޅުމެންނަށް ދިމާވި. ދެން މީގަ މިހާރު މި އަސްލުގަ މި ހަފްސީ ވިދާޅުވިހެން އަޅުމެންނަށް މިހާރަކު މި ދައްކާ މިކަހަލަ އެތްލީޓުން މި ދައްކާ މި އުޒުރުތަކާ މި ކަންތައްތަކެއް ގަބޫލެއް ހަގީގަތުގަ ނުކުރާނެ. ދެން މިކަމަށް ވުރެ ބޮޑަށް މިދިޔަ ފަހަރު ހަމަ އަޅުގަނޑާ ހަމަ އެއްކޮށް އަޅުގަނޑާ އެއްކޮށް ހަމަ ޑެޕިއުޓީން ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ އަޅުގަނޑުމެންނަށް މި ހަމަ ނޫރައްދީނުގެ އަޅުގަނޑުމެންނަށް ހަމަ ދެއްވި މި އިރުޝާދުތައް މި ކަންތައްތައް. އެއީ މި ޒަމާނަކީ ޓެކްނޮލޮޖީ އަޅުގަނޑުމެން މުޅި އެތި އަޅުގަނޑުމެން ރަންކުރި ހަމަ ވައިބަ ގުރޫޕަކުން އަޅުގަނޑުމެން މުޅި ރަންކުރީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ އަންހެން އެތްލީޓުންނާ ހަވާލުވެގެން އޭރުގަ އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ކަމަށް ހުރި އާމިނަތު އަލީމް ދިލްގެ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް މި ފުރުސަތު ޝުކުރު އަދާކޮށްލަން ބޭނުން. ހަމަ ވަރުބަލިކަމެއް ނެތި. ދެން ޒިނާން އަޅުގަނޑުގެ އަނެއް އެހީތެރިއެއް ގޮތުގަ ހުރި. އަޅުގަނޑާ ޒިނާނުއާ އޮންނަ ކަމަކީ ހަމަ ފެށުނީންސުރެ އަޅުގަނޑު އަހާވެސް ލިން އެހެން ޗެފް ޑި މިޝަނުން ގޮސް ކޮންކަމެއްތޯ. އަޅުގަނޑުމެން ދެމީހުންނަށް އޮތީ ގޮސް އެތްލީޓުންނަށް ބޭނުންވާ ދޮންކެޔޮ ގަތުމާ، ބިސް އެއްޗިހި ގެނެސްދިނުމާ، އެ ކުޅުންތެރި އެއީތާ ދެއްތޯ އަޅުގަނޑުމެން ކުރިން އެތާން ގޮސް ތިބީ. އަޅުގަނޑުމެން ގޮސް މިސާލަކަށް ޗެފް ޑި މިޝަންއެކޭ ކިޔާފަ ގޮސް އަޅުގަނޑުމެން އެހެން ވެފަ އަޅުގަނޑުމެން ހަމަ މުޅި ދުވަސް ދުއްވައި އަޅުގަނޑުމެން އަޅުގަނޑާ ޒިނާނާ ތިބި ވިލެޖުގަ މި ޝާހިދު މެޑަލް ނެގިއިރު ވެސް. އެއީ އަޅުމެންގެ ހުރި އެހެން މި ޓާގެޓްތަކެއް. އަޅުމެންނަށް ހަމައެކަނި އަޅުމެން ދެމީހުން އެއްކޮށް ފޮޓޯއެއް ނަގާލެވުނު ޝާހިދަށް މި މެޑަލް ލިބުނު ވަގުތު. އަޅުމެން ތިބި ވިލެޖުގަ އެހެން އެންމެން ތިބި ޝާހިދު ދުވާތަން ބަލަން ގޮސް. އެ އަޅުމެން ގޮތް އެހެން އެސައިންމަންޓެއް. އެހެންވީމަ އަޅުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ ކޮންމެ ދުވަހަކު ހަމަ އަޅުމެންގެ ޓީމްތަކަށް އެތްލީޓުންނާ މި ކަންތައްތަކާ އަނެއްކާ މީގަ މި އަޅުގަނޑަށް ހަމަ އެންމެ އުފާވި ކަމަކީ މީގަ އެއްކަލަ ބައިވަރު މައްސަލަ ހުރި އިނގޭތޯ. އެކަމް މި މައްސަލަތައް އެއްކަލަ ބޭރުކުރުމަށް ވުރެ ބޮޑަށް ހަމަ ފޯކަސް ހުރި އަޅުމެންނަށް މި ކަނޑައަޅާފައި ޓާގެޓަށް އަޅުމެން އެޗީވް ކުރުން އިނގޭތޯ. އެހެންވީމަ އެ ކަންތައްތައް ކުރެވުނީ މި ހަމަ އަޅުމެންނަށް ހާއްސަކޮށް މި ހުރިހާ އެސޯސިއޭޝަންތަކުންނާ ހުރިހާ ޓީމްތަކުންނާ ދެން ހަމަ ގޮސް ތިބި 270 ވަރެއްގެ ކޮންޓިންޖެންޓް އިނގޭތޯ މި ހަމަ ސަރުކާރުގެ އިސް ބޭފުޅުންނާ މިހެން ގޮސް މި ކަންތައްތަކުގަ ތިބި ހަމަ ހުރިހާ އެންމެން މަސްތުގަ ހަމަ އެއްކޮށް މަސައްކަތް ކުރުމުގެ ނަތީޖާ އަސްލުގަ. އެންމެން އެކައްޗެއް ކިޔާފިއްޔާމު އަޅުމެންނަށް ހަމަ އެޗީވް ނުކުރެވޭނެ ކަމެއް ނޯންނާނެ. ވަރަށް ބައިވަރު އެތްލީޓުންނާއެކު ވަރަށް ބުރަ މަސައްކަތްތަކެއް ހަމަ ގައިމުވެސް ކުރެއްވި ވާހަކަ ހަމަ ސާންތި ފާހަގަކުރެއްވި. ދެން އައްސި ވަރަށް ކުޑަ ވަގުތުކޮޅެއް އޮތީ. ހަމަ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލާނެ އެއްވެސް ކަމެއް؟ ނިންމާލުމުން ހަމަ އަޅުގަނޑު ހަމަ މި ހަމަ ޖުމްލަ ގޮތެއްގަ ކުޅިވަރު މި ހުރިހާ މި ކުޅިވަރުތަކެއްގަ ވާދަކުރާ ހުރިހާ އެތްލީޓުންނަށް ވެސް ހަމަ ރަނގަޅު ކާމިޔާބަކަށް އެދެން. ދެން މި ފުރުސަތު ހަމަ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރިން މި ކުރިއަށް މި ގޭމްސްތައް ވެސް ހަމަ ކަވަރ ކުރަން ދާން. އިނގޭތޯ އެފަދަ ފުރުސަތެއް ލިބޭނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. އަޅުގަނޑު މި ފުރުސަތު ހަމަ ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަމެއް އޮތް ހަމަ ހިތަށް އެރި ހިއްސާ ކޮށްލާނަމޭ މި ރަނގަޅު ޕްލެޓްފޯމެއްގަ ހިއްސާ ކޮށްލާ. އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި ތަފާތު ބުރަކޮށް ހަމަ އަޅުގަނޑު ހަމަ އަމިއްލައަށް ވެސް ގަބޫލު ކުރަން މިދިޔަ ގޭމްސްގަ އަޅުގަނޑު ހަމަ އާދަޔާ ހިލާފަށް ރަނގަޅަށް މަސައްކަތް ކުރިން އަޅުގަނޑު ނޫސްވެރިއެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އެކަމުގެ އަގު ހަމަ ކުޅިވަރުގެ މި ފެމިލީ ހަމަ ވަކިވަކި ހާއްސަކޮށް ސާންތި އަޅުގަނޑަށް ކުރި މެސެޖް އަޅުގަނޑު ފާހަގަކޮށްލަން. ތިމަންނަ ބޭނުމެއް ނޫނޭ އިތުރަކަށް ރިޕޯޓެއް، ޗެފް ޑި މިޝަން ރިޕޯޓެއް، ތި ފޮތް ފުދޭ ތިމަންނަގެ ރިޕޯޓަކަށް. އެއީ އަޅުގަނޑަށް ލިބުނު ހަމަ ވަރަށް ބޮޑެތި ހިތްހަމަޖެހުން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހިތަށް އަރަނީ ހަމަ އޮލިމްޕިކް ކޮމިޓީން ވެސް ރަނގަޅޭ އެ މަސައްކަތުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން މިފަހަރުގެ ގޭމްސްއަށް ފުރުސަތެއް ދޭން. މީގެ ކުރިން ހަމަ ދެ ފަހަރެއްގެ މަތިން އަޅުގަނޑު އޮލިމްޕިކް ކޮމިޓީން މި އާންމުކޮށް ހުޅުވާލި ދެ ފުރުސަތަކަށް ކުރިމަތިލާގެން ވެސް ނުލިބުނު. އެހެން އަޅުގަނޑު އޮފީސް ފަރާތުން ދިޔަ ފުރުސަތުގަ އާދަޔާ ހިލާފަށް ރަނގަޅަށް މަސައްކަތް ކުރީމަސް އެކަން ވެސް ހަގީގަތުގަ އެންމެ ރަނގަޅަށް ވަޒަން ނުކުރެވުނީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި އެއީ ހަމަ އަޅުގަނޑުވެސް ބޭނުން އިނގޭތޯ ހަފްސީ މިސާލަކަށް އަޅުގަނޑު މި ޕްރޮގްރާމް އައުމުގެ ކުރިން ވެސް ކުޑަކޮށް ހިރަފުސް ފޮޅާލާފަ ނަމަވެސް އަޅުގަނޑު އެފޮތް ބަލާލާފަ މި އިނގޭތޯ. އޭގަ ދެން ނެތް އިނގޭތޯ އިތުރަކަށް މިބުނީ. އަޅުގަނޑުގެ ހަޔާތުގަ މިބުނީ ކުޅިވަރުގެ މި އެހާ ތަފްސީލްކޮށް ލިބިފައި ރިޕޯޓެއް ނެތް އިނގޭތޯ. މިދައްކަނީ ވަރަށް ބައިވަރު ކަންތައްތައް ހިނގި. އަޅުގަނޑުމެން ފުރީންސުރެ މާލެ އައިސް އަޅުގަނޑުމެން މެޑަލް އެ ޓީމަށް ކީ މަރުހަބާއޭ ކިޔަންދެކަން އޭގަ އަނެއްކާ އެންމެ ފުރަތަމަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ހޯދި ކާމިޔާބާ ހުރިހާ ތަފްސީލްތަކެއް އެބަހުރި. އަދި ނުވިތާކަށް މި ފެމިލީއެއް މިސާލަކަށް އަޅުގަނޑު އެ އާޓިކަލް ވެސް ކުޑަކުޑަކޮށް އަޅުގަނޑު ރޭގަ ކުޑަކޮށް ބަލާލި. މިސާލަކަށް ފެމިލީއެއްގެ ތިން އެއްކުއްޖެއް ތިން ކުއްޖަކު ދިޔަސް އެ ރިޕޯޓު ވެސް ގެނަސް މި ކަންތައްތަކަށް ކުރަން. އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުގެ ކުޅިވަރުގެ ހަޔާތުގަ މި އަޅުގަނޑުމެން ފުޓްބޯޅައިސް ވަރަށް ގިނަ ރިޕޯޓްތަކާ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކުޅިވަރުތައް ބަލާލި. މި ރިޕޯޓަކީ ހަގީގަތުގަ ހަމަ ވަރަށް ބުރަ މަސައްކަތް. އެހެންވީމަ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ހަފްސީއަށް މިފަދަ ރިޕޯޓެއް އަޅުގަނޑުމެންނަށް ގެނެސްދިނީ ވަރަށް މަސައްކަތް އިނގޭތޯ. ފޮޓޯތަކާއި ވަރަށް ފުރިހަމަ ރިޕޯޓެއް. އެހެންވީމަ މި އެއަކުން އަޅުގަނޑުމެން ހަދާނެ އިތުރު އަޅުގަނޑު ދަންނަން ގަތިން އަޅުގަނޑުމެން ނެތޭ އިތުރު ހަދާނެ ރިޕޯޓެއް. އެ އަޅުގަނޑުމެން ރިޕޯޓެއް ހުށަހަޅަންޏާމު އެ ފޮތް ދިއްކޮށްލީމަ އެ ހިސާބުން ނިމޭނެ އިނގޭތޯ. ސާންތި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ވަގުތު ކުޑަ ހަފްސީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެބޭފުޅުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވަގުތުކޮޅެއް ހޭދަކޮށްލީތީ. އަޅުގަނޑުމެން މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިލާނެ. އަދި ސިލްސިލާ ޕްރޮގްރާމްތަކެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ޕްރޮގްރާމާ މާދަމާގެ ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން ހަމަ ތިބި ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު ދެމުން މިއަދުގެ ހަމަ މިފަހަރު ވެސް ގޯލްޑް ޕްރޮގްރާމް ނިންމާލާ ވަކިލާނެ. ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.